가드랑 심판 해야 돼요. 나이스 나이스. 심판 보고 있어. 삼. 동강 없이 3점이야. 2점. 2점이었죠, 2점. 네, 2점. 머리봐요. 아, 4점 차이. 나이스! 화이팅 화이팅 우리 화이팅! 워 2점 차이요 2점 차. 타임아웃 한번 해. 나이스. 나이스. 수비 하나만 수비 하나만. 많이 나온 것 같은데.
나이스 수비. 나이스 수비. 화이팅! 하나만 더. 타임아. 잠깐 쉬어. 나 너 나오면 안 될까? 그래? 나오면 안 될까? 계속 찍어. 네, 찍어. 끊지 말고. 준석이 형, 형이랑 나는 싸야 돼. 근데 다 안 쏘는 사람이 우리까지 밀어주는 난 주면 써. 나 주면 지금 약간 너 때문에 그거 많이 했어. 우리 정말 이제 하이 달라 그러니까. 우리가 너무 안 써. 그리고 한 명이 나와줘야 돼. 지금 이때쯤에 계속 되죠. 세 명이 들어와. 위험을 주고 나형 야, 이복이 형 아예 프리인데도 가운데서 계속 놀고 있어요. 이복이 형이 막 여기서 이러고 있는데. 위험으로 빼. 저희 더블팀 붙으면 무조건 패스. 화이팅, 화이팅! 나오세요. 아 근데 우리 편인데 저기서 불렀네? 그러게. 이거 심판. 화이팅! 이점이야?